一、放、放。這圖片放較大一息，放佢自家去做。 二、借。日曆一日愛借一張。三、 刷、擼。用刷來刷布鞋。 四、 撞著。分車撞著，好得人無仰形。 五、 捽。同屎朏捽淨來。 六、 出入。車恁多，出入愛注意。 七、 打屁卵。佢食番薯，緊打屁卵。 八、 碇。用笠嫲碇核，較毋會曬著，這帽分你碇日頭。 九、 擲。擲球愛細義，拚房間，麼个都擲淨淨。 10、 兜。兜人飯碗無恁簡單。 看人恁無閒，還毋來𢯭兜等。11、 跌倒。行路愛細義，無會跌倒。 12、 擋。莫擋核人看電視啦。 13、 蹲。蹲補，蹲四物湯。 14、 揞。你緊促，愛記得揞嘴。佢試著見笑，同面揞緊。 15、 發明。愛迪生發明電火。 16、 交。下禮拜一愛記得交作業。